އަދި މުޖްތަމަޢުގަ ހުރި އެކި އެކި މައްސަލަތަކާ ގުޅޭގޮތުން އެ ރައްޔިތުންގެ ހުރި ކަންބޮޑުވުންތައް ރައީސުލްޖުމްހޫރިއްޔާ ސީދާ ހުށައެޅޭ ގޮތަށް ރައީސްގެ ޖަވާބު، އެ ސުވާލުތަކަށް ޖަވާބު ދެއްވޭ ޚާއްޞަ ޕްރޮގްރާމެއް މިހާރު ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުން މިވަނީ ތައާރަފް ކުރައްވާފަ. އަދި މި ސިލްސިލާގެ ދަށުން އެކި ފަރާތްތަކުން އެ ހުރި ކަންބޮޑުވުންތައް ރައީސުލްޖުމްހޫރިއްޔާ ދާނީ ހިއްސާ ކުރައްވަމުން. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ވަގުތު ލިބިވަޑައިގަންނަވާ ގޮތެއްގެ މަތިން އެ ސުވާލުތަކަށް ޖަވާބު ދެއްވާ، އެ މައްސަލަތަކަށް ހުރި ހައްލު ރައީސުލްޖުމްހޫރިއްޔާ ދާނީ ހިއްސާ ކުރައްވަމުން. މިގޮތުން ހާދިފް ބާރަށު މަދަށުމާގޭ ޢަބްދުﷲ އިބްރާހީމްގެ ކަންބޮޑުވުމަކަށް ވީ ލޯކަލް މާރކެޓް ސަރަހައްދުގަ ބިދޭސީން ވިޔަފާރި ކުރާ ނިސްބަތް އިތުރުވުމާ އަދި މި ސަރަހައްދުގެ ސާފުތާހިރުކަން ކުޑަވުން. އަދި މިކަމާ ގުޅޭގޮތުން ސީދާ ރައީސުލްޖުމްހޫރިއްޔާއަށް ވަނީ ސުވާލު ހުށައަޅުއްވާފަ. އަދި މިއާ ގުޅިގެން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ އެމަނިކުފާނުގެ ތަޞައްވުރާ އަދި މި މައްސަލައަށް އޮތް ފުރިހަމަ ހައްލު ހިއްސާ ކުރައްވާފަ. މިގޮތުން އަޅުގަނޑު މިވަގުތު މަޑުކޮށްލައިގެން މިހުރި ދަތުރުވެރިންގެ މާރުކޭޓް މިހުރި ސަރަހައްދުގަ މާރުކޭޓުގެ ޚާއްޞަ އިމާރާތެއް އެޅުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ގެންގުޅުއްވާ ތަޞައްވުރު ހިއްސާ ކުރެއްވި. މިގޮތުން މި ސަރަހައްދުގަ އެންމެ ޒަމާނީ ފެންވަރުގެ ބޮޑު އިމާރާތެއް ޤާއިމް ކުރެވިގެން ދާނެ ކަމަށް، އަދި މިގޮތުން ހަތަރު ފަންގިފިލާއަކީ މާރުކޭޓުގެ އެކި އެކި އެއްޗިހި ވިއްކުމަށް ޚާއްޞަ ފަންގިފިލާތަކެއް ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވި. މިހާރު ލޯކަލް މާރުކޭޓް އެހުރި ތަނުގަ އެންމެ ޒަމާނީ ފެންވަރުގަ، މި އެންމެ ދުނިޔޭގެ އެންމެ ރަނގަޅު ފެންވަރުގަ މާރުކޭޓްތައް ހުންނަ ތަންތަން ހުންނަ ފެންވަރުގެ އިމާރާތެއް އަޅާފަ، އެތަނުގަ މަސް މާރުކޭޓް ވެސް އަދި ލޯކަލް މާރުކޭޓް، ދަތުރު މާރުކޭޓުގަ ވިއްކާ ތަކެތި ވިއްކޭ ކަހަލަ މި ޖާގަ ވެސް ހިމެނޭ ގޮތަށް ހަތަރު ބުރީގެ ޒަމާނީ މާރުކޭޓް އިމާރާތެއް އަޅަން. އަދި ޕާކިން ވެސް އެތާގަ އަޑީގަ ބޭސްމަންޓުގަ ހިމެނޭ ގޮތަށް. އެހެންވީމަ އެ މާރުކޭޓް އެޅުމުގެ މަސައްކަތް އިރާދަކުރެއްވިޔާ މިހާރު އެ ފެށުމުގެ މަރުހަލާގައި އުޅެނީ. އަދި މި މަސައްކަތް ކުރިއަށް އޮތް ރަމަޟާން މަސް ނިމުމަށް ފަހުގަ އަމަލީ މަސައްކަތް، މި ސަރަހައްދުގަ އިމާރާތް އެޅުމުގެ އަމަލީ މަސައްކަތް ފައްޓަވާނެ ކަމުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ވިދާޅުވެފަ. އެހެންކަމުން މި ސަރަހައްދުތަކުގަ ވިޔަފާރި ކުރާ ފަރާތްތައް ވަގުތީ ގޮތުން ވަގުތީ މާރުކޭޓަކަށް ބަދަލު ކުރެވޭނެ ކަމުގަ އެމަނިކުފާނު ވަނީ ހާމަ ކުރައްވާފަ. އަދި މި ސަރަހައްދުގަ އަޅާ އިމާރާތް 8 މަސް ދުވަހެއްހާ ދުވަހުގެ ތެރޭގަ ނިންމާ ގޮތަށް ނުވަތަ ވީހާވެސް އަވަހަށް މަސައްކަތް ނިންމާ ގޮތަށް ސަރުކާރުން ވަނީ ކަނޑައަޅުއްވާފަ. އަދި ޢަބްދުﷲ އިބްރާހީމްގެ އަނެއް ކަންބޮޑުވުމަކަށް ވީ ބިދޭސީން މި ސަރަހައްދުގަ ވިޔަފާރި ކުރުން. އެ މާރުކޭޓް އިމާރާތް އެޅުނީމާ ދެންމެ ތި ޢަބްދުﷲ ތި ފާހަގަކުރެއްވި މައްސަލައެއް ހައްލެއް އަންނާނެ. ވަރަށް ސާފުތާހިރު، ވަރަށް ރީތިކޮށް ހުންނަ، އަދި މާ ޖާގަ ވެސް ބޮޑު ގޮޅިތައް ވެސް ހަމަޖެހިގެން ދާނެ. މާ ހިތްގައިމު ވާނެ. އެހެންވީމަ ހުރިހާ ގޮތަކުން ރަނގަޅުވެގެން ދާނެ. އަދި ކޮންމެއަކަސް މި އިމާރާތާ އެކީގަ ނުވަތަ މި ސަރަހައްދުގަ ގާއިމްކުރެވޭ މާރުކޭޓުގެ އާ އިމާރާތާ އެކީގަ ވިޔަފާރިވެރިންނާ އާއްމުންގެ ކަންބޮޑުވުންތަކަށް ބޮޑު ހައްލެއް ލިބިގެން ދާނެ. ރައްޔިތުންގެ އުއްމީދަކަށްވެސް ވެފަ އޮންނާނީ މި ސަރަހައްދުގަ އިމާރާތް އެޅި ރައްޔިތުންގެ ހުރި ކަންބޮޑުވުންތަކަށް އަވަހަށް ހައްލެއް ލިބިގެން ދިޔުން. މިތަނުން ބޭނުންވާނެ ދެން މިތަނުގަ މިސާލަކަށް ކެއުން ސާހުޓާވެސް، ފެންވެސް، ނަރުދަމާވެސް، މިސާލަކަށް ފާހާނަ ހެދުމަކަށްވެސް ވަރަށް ބޭނުން ކަމެއް ވާގޮތީ. އެތަން ހާސް ބަޔަކު އުޅޭއިރުގަ އަޅުގަނޑުމެންނަށް ވަރަށް ޔަގީންކަން އެބަ އިރާދަކުރެއްވިޔާ ރައީސް މުއިއްޒު މިކަން ކޮށްދޭނެ ކަމަށް ވާނެ. އަދި ރޯދަމަސް ނިންމާފަ މި ސަރަހައްދުގަ ހުރި މި މާރުކޭޓު ނަގާ އާ އިމާރާތް އެޅުމުގެ އަމަލީ މަސައްކަތް ފެށިގެން ދާނެ. ލޯކަލް މާރުކޭޓް ސަރަހައްދުން ޢަބްދުﷲ މުއާޒް، ޕީއެސްއެމް ނިއުސް.